ISKCON బెంగళూరు వారి 18 రోజుల గీతా క్లాస్ లో 42వ బ్యాచ్ మీరు అందరికి స్వాగతం. కర్మయోగం ఈరోజు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. కృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో కర్మయోగము ఈరోజు కర్మయోగం. నిన్న సాంఖ్యయోగం ఆత్మకు సంబంధించిన జ్ఞానం, తర్వాత భగవద్గీత సారాంశం అంటే స్వధర్మం అంటే ఏమిటి, బుద్ధి యోగం అంటే ఏమిటి, స్థిత ప్రజ్ఞత ఏమిటి అనేది విషయాలు మనం క్లుప్తంగా చూసాము. ఈరోజు కర్మయోగం గురించి ఈరోజు రేపు కూడా వివరంగా చూస్తాము. ఇది చాలా ఇంపార్టెంట్ టాపిక్. ఎందుకు అంటే నిత్య జీవితంలో మనం రోజువారీ మన పనులు మనం చేస్తూనే మోక్ష సాధన ఎలా సంపాదించవచ్చు అనేది ఈ కర్మయోగం ద్వారా సాధ్యం. కాబట్టి ఈ కర్మయోగాన్ని అర్థం చేసుకోవడం చాలా ఇంపార్టెంట్. సో ఇప్పుడు అర్జునుడు, మరి మనం నిన్న సాంఖ్యయోగం ఆత్మకు సంబంధించింది, తర్వాత భక్తి యోగం, ఇక్కడ హనుమంతుడిని చూపిస్తున్నారు భక్తి యోగానికి ప్రతీకగా. ఆ తర్వాత స్థిత ప్రజ్ఞత, తర్వాత ఏ దారి అర్జునుడు మరి ఎటువైపు వెళ్ళాలి, ఏం చెయ్యాలో తోచని స్థితిలో ఉన్నాడు అన్నదానికి ఇట్లా ఎటు వెళ్ళాలో తెలియని పరిస్థితిగా మనకి ఈ చిత్రం కూడా చూపిస్తున్నారు. సో మొట్టమొదటిగా ఈ కర్మయోగం అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో అర్జున అంటున్నాడు, జనార్దన అంటూ భగవంతుని సంబోధిస్తూ, కేశవ అని కూడా సంబోధిస్తూ, కేశి అనే రాక్షసుని సంహరించిన వాడ, కామ్యకర్మల కంటే కూడా బుద్ధి మంచిదని నువ్వు అనుకున్నట్లయితే, అంటే బుద్ధి యోగం అన్నారు కదా, ఆ బుద్ధి యోగం అనేది క్లియర్ గా అర్థం కాలేదన్నమాట ఇక్కడ అర్జునుడికి. ఈ ప్రశ్నని బట్టి మనకి తెలిసేది ఏమిటి అంటే, అందుకని నువ్వు పనులు చేయటం కంటే బుద్ధి మంచిది అంటున్నావు కదా, మరి ఇలాంటి ఘోరమైన పనిలో, యుద్ధంలో నన్ను ఎందుకు వినియోగించాలనుకుంటున్నావు అని చెప్పి అడిగాడు. ఈ ప్రశ్నని బట్టే బుద్ధి యోగం కర్మయోగం అంటే అర్జునుడికి కరెక్ట్ గా ఇంకా తెలియలేదని మనం అర్థం చేసుకోవచ్చు అన్నమాట. సో మరి బుద్ధిగా ఉండడం అంటున్నావు, మరి ఇలాంటి చెడు పని, ఇలాంటి ఘోరమైన యుద్ధం నుంచి నన్ను యుద్ధంలో ఎందుకు నన్ను పాల్గొనమని అడుగుతున్నావు అని అంటున్నాడు. అప్పుడు భగవంతుడు ఏమంటున్నారో చూద్దాం. శ్రీ భగవాను వాచ లోకేస్మిన్ వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. లోకేస్మిన్ వివిధా నిష్ఠ, లోకంలో 2 రకాల నిష్టలున్నాయి అని చెప్పారు. ప్రోక్త మయ అనగా ఇంతకు ముందే నేను
చెప్పాను. అనఘ అంటే పాపరహితుడా అని అర్థం. సో పాపరహితుడా అని అర్జునుడిని సంబోధిస్తూ ఈ లోకంలో 2 రకాల నిష్టలు, అంటే 2 రకాల మానవులు నిష్టలు, అంటే వాళ్ళ యొక్క ఆధ్యాత్మిక మార్గాలు ఉన్నాయి. 2 రకాలవి మనుషులకి ఈ లోకంలో. జ్ఞానయోగి ఏమిటి అవి అంటే, జ్ఞానయోగేన సాంఖ్యాన, జ్ఞానయోగంతో సాంఖ్యం అంటే ఆత్మను గురించి తెలుసుకుంటం ద్వారా ఒక మార్గం అయితే, కర్మయోగేన యోగిన, కర్మయోగం ద్వారా ఆ మోక్షాన్ని ఆత్మ సాక్షాత్కారాన్ని తెచ్చుకోవడం రెండవ మార్గం అని చెప్తున్నారు. సో అర్జున, ఆత్మానుభూతిని పొందటానికి ప్రయత్నించే 2 రకాల మానవులు ఉన్నారని ఇంతకు ముందే చెప్పాను. సో ధ్యాన నిష్టలో ఆసక్తి ఉన్న వాళ్ళు, అంటే మరి ఆ మార్గంలో వెళ్ళాలనుకునే వాళ్ళు జ్ఞాన మార్గం ఇక్కడ మనకి చిత్రంలో ఇలా బుద్ధుడిని ఒక ఉదాహరణగా జ్ఞాన మార్గానికి చూపిస్తున్నారు. ధ్యానంలో ధ్యానం అనేటటువంటి ప్రక్రియలో ఇంట్రెస్ట్, ఆసక్తి ఉన్న వాళ్ళు ఆ మార్గంలో వెళ్తారు. పనుల పట్ల ఆసక్తి ఉన్న వాళ్ళు కర్మ మార్గంలో దాన్ని అర్థం చేసుకుంటారు. సో మనబోటి వాళ్ళందరం మరి ధ్యాన మార్గంలో అంత కాన్సన్ట్రేషన్తో ఉండడం కూడా ఈ కష్టం అవ్వచ్చు. కాబట్టి కర్మ మార్గంలో అర్థం చేసుకునే వాళ్ళు కూడా ఉంటారు అని చెప్తున్నారు. సో సాంఖ్యయోగం అంటే ఆత్మ సాక్షాత్కారం జ్ఞానంతో కూడినటువంటి వైరాగ్యం. ఈ జ్ఞానంతో అంటే చివరికి ఏమిటి ఈ భౌతిక ప్రపంచం, ఆధ్యాత్మిక ప్రపంచం, భౌతిక ప్రపంచం అంతా కూడా మాయ అని చెప్పేసి, మరి జగమే మాయ అనే మాట వింటూ ఉంటాం. ఇదేమిటి కళ్ళ ముందన్ని కనిపిస్తుంటే మాయ అంటారు అని మళ్ళీ మనకు అనిపిస్తూ ఉంటుంది. దాని అర్థం ఏమిటి అంటే, మాయ అంటే జగన్ నిండా ఏముంటాయంటే ఈ విశ్వంలో ప్రకృతిలోని త్రిగుణాలు. వీటి గురించి చాలా చాలా వివరంగా ముందు చూస్తాము, కానీ ఈరోజు క్లుప్తంగా చెప్తాను. సత్వ రజస్ తమో గుణాలు మీరు వినే ఉంటారు. సత్వం అంటే మంచితనం, రజోగుణం అంటే కోరికలు విపరీతంగా ఉన్న గుణము, తమో గుణం అంటే కంప్లీట్ అజ్ఞానం, ఏది మంచి ఏది చెడు తెలియని విచక్షణ, అంధకారంలో ఉండటం, అజ్ఞానంలో ఉండటం, అది తమో గుణం. సో ఆత్మ సాక్షాత్కారానికి ఇవన్నీ తెలుసుకుని ఈ సత్వరజస్ తమో గుణాల మూడింటిని కూడా భగవంతుడి యొక్క మాయ శక్తి అవి. సో ఈ విశ్వం అంతా కూడా అవి వ్యాపించి ఉన్న ఈ ప్రపంచం అంతా ఈ సత్వరజస్ తమో గుణాలనే మాయతో నిండి ఉన్నాయి. సో ఈ ప్రపంచంలోకి వచ్చిన ప్రతి జీవి కూడా ఈ సత్వరజస్ తమో గుణాల మాయలో చిక్కుకుని అసలైన విషయాన్ని, ఆధ్యాత్మికత్వాన్ని మర్చిపోయి ఈ భౌతికత్వంలో ఈ కోరికల్లో, ఇంద్రియ ప్రలోభాలలో పడిపోయి అసలు ఆత్మను గురించి మర్చిపోయి తద్వారా మోక్ష మార్గాన్ని కూడా వదిలేసుకుంటూ ఉంటాం ఈ మాయలో పడిపోయి. కాబట్టి ఈ మాయ, ఇది మాయ, మనం ఇది కాదు ఉండాల్సింది, మనం బాహ్య ప్రపంచపు ప్రలోభాలు కాదు, అంతర్గతంగా ఉన్న మన ఆత్మ ద్వారా దాని వలన దాని యొక్క జ్ఞానం ద్వారా, ఆత్మ యొక్క జ్ఞానం ద్వారా భగవంతుణ్ణి పొందవచ్చు అనేటటువంటి జ్ఞానంతో వైరాగ్యాన్ని ఎవరైతే అలవర్చుకుంటారో, వైరాగ్యం అంటే ఏమిటి? వదిలిపెట్టటం. అంటే ఏం వదిలిపెడతాము? ఊరికి అన్ని వదిలేస్తాను, ఫారెస్ట్కి వెళ్ళి అడవుల్లోకి వెళ్ళిపోయి ఉండక్కర్లా. మనం చేసే పనుల మీద ఉన్న ఆసక్తిని, కోరికలను వదులుకుని ప్రతి పనిని కూడా ఒక బాధ్యత అనుకుంటూ చేసినప్పుడు వాటి మీద వచ్చే ప్రతిఫలం మీద విపరీతమైన మోజులు, ఆసక్తులు వదులుకున్నప్పుడు అదే వైరాగ్యం. సో వైరాగ్యం అంటే ఆ కోరికలను తగ్గించుకోవడమే వైరాగ్యం. అలా జ్ఞానంతో కోరికలను తగ్గించుకున్నప్పుడు అది అలా వైరాగ్యం తెచ్చుకున్నప్పుడు అది మరి జ్ఞానయోగం, సాంఖ్యయోగం. కర్మయోగం ఉంది అంటే పని చేస్తూనే, మన పనులు మనం చేస్తూనే వచ్చే రిజల్ట్స్ మీద గనక మనం కోరికను, ఆసక్తిని తగ్గించుకున్నట్లయితే అది కర్మయోగం అవుతుంది. సో కర్మయోగం అంటే ఎవరి పనులు వాళ్ళు చేస్తూనే ఆ వచ్చే రిజల్ట్ ఎలా ఉన్నా, నష్టమైన, లాభమైన, సుఖమైన, దుఃఖమైన సమత్వంతో, సమబుద్ధితో స్వీకరించగలిగే నేర్పరితనాన్ని కానీ మనస్తత్వాన్ని కానీ అలవర్చుకోవాలి అని అర్థం. సో ఇక్కడ 4 రకాలు మనుషుల్ని చూస్తున్నాం. అంటే మనం చేసే పనులు అంటున్నారు, పనులు చేస్తూనే ఎలాంటి పనులు చేస్తాం? స్వధర్మం అన్న మాట విన్నాం. ఏమిటా స్వధర్మం? ఒక్కొక్కరికి ఒక్కొక్క డ్యూటీ ఉంటుంది. సో ఒరిజినల్ గా సరే మామూలుగా మనకి ఇంట్లో పనులు, తల్లిదండ్రులు, తండ్రికి, తల్లికి, పిల్లలకి ఎవరి డ్యూటీలు వాళ్ళకు ఉంటాయి. అది కాకుండా ఇంకా పైకి వెళ్తే మనం
బ్రాడ్ గా మనుష్యుల యొక్క గుణాలను బట్టి, వాళ్ళ యొక్క నేర్పరితనాన్ని బట్టి, వాళ్ళ యొక్క ఇంట్రెస్ట్స్ ని బట్టి 4 రకాలుగా వాళ్ళ గుణాలను బట్టి, అంటే గుణాలంటే ఏమిటి, సత్వరజస్తమో గుణాలని చెప్పుకున్నాం. 4 రకాలుగా విభజించారు వాళ్ళని. ఏమిటి, భగవంతుడే వాళ్ళ యొక్క పుట్టుకని బట్టి కాదు, ఇది ముఖ్యమైన పాయింట్ ఇక్కడ, పుట్టుకని బట్టి కాదు, వాళ్ళ యొక్క గుణ కర్మలను బట్టి, వాళ్ళకి ఏ గుణం అంటే ఏది ఇంట్రెస్ట్ ఉంది, వాళ్ళ గుణాన్ని బట్టి ఏ పనుల మీద వాళ్ళకి ఇంట్రెస్ట్ ఉంది అన్న దానిని బట్టి విభజించారు. సత్వగుణం ఉన్న వాళ్ళు బ్రాహ్మణులు, రజోగుణంలో ఉన్న వాళ్ళు క్షత్రియులని, మరి తర్వాత వైశ్యులని, తమో గుణంలో ఉన్న వాళ్ళు శూద్రులని, వాళ్ళ వాళ్ళ గుణాలను బట్టి విభజించటం జరిగింది, పుట్టుకను బట్టి కాదు. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస ఉచ్యతే. కర్మేంద్రియాలు మనం అదుపులో ఉంచిన సంయమం అంటే అన్నిటినీ కలిపి మనం కంట్రోల్లో ఉంచినా కూడా మనసా స్మరన్, మనసులో వాటిని గురించి ఆలోచిస్తున్నాం అనుకోండి, అంటే దేని, ఈ విషయాలు అంటే భౌతిక ప్రపంచానికి సంబంధించిన సుఖాలు, వీటిని పైకి సన్యాసిలాగా అన్ని వదులుకుంటున్నాం అని చెప్పొచ్చు, కానీ మనసులో వాటి మీదే ఉంది కోరిక. అప్పుడు అలాంటి వాళ్ళని ఏమంటారు, ఇంద్రియార్థాన్ విమూఢాత్మ. ఈ ఇంద్రియాల ప్రలోభాలకు లోబడిపోయి పైకి మేము అన్ని వదిలేసామని చెప్పినా కూడా వాటి ప్రలోభానికి లోబడి మనసులో వాటినే తలుచుకుంటూ ఉన్నప్పుడు వాళ్ళని మిథ్యాచారస ఉచ్యతే, మిథ్యాచార కపటాచారులు అని అంటారు. సో కర్మేంద్రియాలను అదుపులో ఉంచినా కూడా మనసులో మాత్రం ఆ ఇంద్రియ విషయాల గురించే ఆలోచన చేస్తూ ఉంటే వాళ్ళు తమను తామే మోసం చేసుకునే వాళ్ళు, అలాంటి అవివేకిని కపటాచారి అని అంటారు అని చెప్తున్నారు ఇక్కడ. మరి ఈ చిత్రంలో కూడా మనం ఈ సన్యాసిగా ఆయన ఏదో అవతారం వేషం వేసుకున్నాడు, కానీ ఏం లాభం, చేతిలో ఒక సిగరెట్, ఈ చేతిలో ఒక సెల్ ఫోను, భౌతిక ప్రపంచంలో ఎంతో తీవ్రంగా మునిగిపోయి ఉన్నాడు. సో ఏమాత్రం ఆధ్యాత్మికత మనకి కనిపించడం లేదు. సో తర్వాత ధ్యాన యోగం అనుకుంటాము, కూర్చుంటాము, మరి ఏమిటి అయిందా, ఎంతసేపు అయింది, ఆకలిస్తుంది, ఏదో వాసనలు వస్తున్నాయి, తింటే బాగుండు, చిప్సా ఏమిటి, ఇలా ఏవో ఆలోచనలు వస్తున్నాయి ఇక్కడ ఈవిడ చేస్తోంది. అంటే ఈ ధ్యాన యోగం కూర్చున్న వెంటనే మనకు ఆ శక్తి వస్తుందని కాదు, సాధన చెయ్యాలి, కాకపోతే అంత ఈజీ కాదు అన్నది. ఏదైనా సాధన అనే మాట ఎందుకు వచ్చింది, సాధన అంటే ప్రాక్టీస్ ఎందుకు వచ్చింది, మనకి వెంటనే రాదు కాబట్టే. ఆట ఆడతాము, ఆట ఆడటానికి వెళ్తాము, అందరికీ వెంటనే ఆట ఎలా ఆడాలో వస్తుందా, మరి ప్రాక్టీస్ చెయ్యాలి, చేస్తేనే దానిలో మరి మనం నిపుణత్వం సంపాదించగలుగుతాం. అలాగే మామూలు ఆటల్లో, పాటల్లో, నృత్యాల్లోనే మనకి ప్రాక్టీస్ అవసరం అయితే మరి ఈ ఆత్మ సాక్షాత్కారానికి ఇంకెంత ప్రాక్టీస్, సాధన కావాలి, ఎంత శ్రద్ధ ఉండాలి. సో ఏ పనైనా శ్రద్ధ లేనిదే, ప్లాన్ లేనిదే విజయం సాధించలేము. అలాంటిది ఇంత ముఖ్యమైన ఈ ఆత్మ సాక్షాత్కారం, భగవంతుని పొందే మోక్షం సంపాదించాలి అంటే మరి ఎంతో సాధన, శ్రద్ధ ఉండాలి. ముందు శ్రద్ధ ఉండాలి, డిసిప్లిన్ ఉండాలి, తర్వాత ఆ సాధన తద్వారా చేస్తే మనకది సాధ్యపడుతుంది. సో ఇక్కడ పాయింట్ ఏమిటి అంటే 2 రకాల దారులు ఉన్నాయి. ఇలా ఆత్మ సాక్షాత్కారం, అదే జ్ఞానంతో ఆత్మ సాక్షాత్కారం, మోక్షం తెచ్చుకోవడం, కర్మతోనే అంటే మీరు పనులు చేస్తూనే మీకు ఇదంతా సాధ్యం కాకపోతే మీ పనులు మీరు చేసుకుంటూనే కూడా మీరు మోక్షం తెచ్చుకోవచ్చు. మరి మనబోటి వాళ్ళకి ఇంతకంటే సులభ మార్గం ఏముంటుంది. అయితే ఇది మళ్ళీ ఇంకోటి చెప్తున్నారు, ఇప్పుడు జ్ఞానం అని చెప్పేసి, సన్యాసులము అని చెప్పేసి మనం అన్ని వదిలేసామని ఇలా పైకి కనిపించిన సన్యాసి వేషంలో ఇలా భౌతిక ప్రపంచంతో ఇంత తీవ్ర సంబంధాలు పెట్టుకుంటూ లోపల ఉన్న ఆత్మ వైపు తిప్పకుండా బయట విషయాల మీదే మనం కాన్సన్ట్రేట్ చేసినప్పుడు అది వాళ్ళని వాళ్లే మోసం చేసుకోవటం. సన్యాసులు అని చెప్పుకున్నా కూడా అంతే, అలాంటి వాళ్ళని కపటాచారులు అంటారు. వాళ్ళని వాళ్లే మోసం చేసుకుంటున్నారు, మిగతా వాళ్ళని కూడా మోసం చేస్తున్నారు అని అంటున్నారు. సో నిజమైన వైరాగ్యం ఏమిటి, యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తా సా విశిష్యతే. సో ఇంద్రియాలను, ఇంకొక పక్క ఎవరైతే ఇంద్రియాలను మనస్సుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు మరి నిజంగా ఎంతో శ్రేష్ఠులు. సో కర్మేంద్రియై కర్మయోగం నియమ్య యస్త్వింద్రియాణి మనస. సో వాళ్ళ యొక్క ఇంద్రియాలను, మనస్సును
నియమంగా అంటే కంట్రోల్ చేసుకుని, కర్మేంద్రియాలను కూడా కంట్రోల్ చేసుకుని కర్మయోగంలో పనిచేసే వాళ్ళు ఎంతో శ్రేష్ఠులు అని చెప్తున్నారు. కర్మయోగంలో పనిచేయటం అంటే ఫలాపేక్ష లేకుండా పనిచేసేవాడు. అంటే మనం చేసే ప్రతి పని నుంచి ఏం బెనిఫిట్ వస్తుందా అని ఆ బెనిఫిట్ మీదే ఇంట్రెస్ట్ పెట్టకుండా, ఇది నా బాధ్యత అనుకుని చేస్తూ, ఏదొచ్చినా అది బెనిఫిట్ అవ్వచ్చు, దానివల్ల నష్టం కూడా రావచ్చు, మనం అనుకున్న రిజల్ట్ రాకపోవచ్చు. ఎలా ఉన్నా సరే ఆ ఫలితం సమత్వంతో ఉన్నప్పుడు అది కర్మయోగం. రియాక్ట్ అవ్వకుండా, అంటే బెనిఫిట్ వచ్చినప్పుడు ఎగిరిపోకుండా, గర్వపడకుండా, అతి ఉత్సాహంతో విపరీతంగా పొంగిపోకుండా, అలాగే నష్టం వచ్చినప్పుడు కృంగిపోకుండా, దుఃఖించకుండా, కోపం తెచ్చుకోకుండా ఉండగలిగినప్పుడు, ఏ రియాక్షన్ లేకుండా ఏదొచ్చినా సమత్వంతో ఉండగలిగినప్పుడు, ఇంగ్లీష్లో దానిని ఈక్వానిమిటీ అంటారు. అలాంటి సమత్వ పరిస్థితితో మనం ఉండగలిగినప్పుడు, మన పనికి ఏది జరిగినా ఏదొచ్చినా అది కర్మయోగం. అలా ఆ ప్రాక్టీస్లో ఉన్నప్పుడు క్రమేణా మనం ఆ స్థితికి నిజంగా వెళ్ళగలిగినప్పుడు, ఆ సమత్వ స్థితికి మనకు మోక్ష సాధన వస్తుంది. కాబట్టి ఎవరైతే ఇలా వేషాలు వేసుకుని మనం సన్యాసులం, మాకెవరితో సంబంధం లేదని అనక్కర్లేదు. మనస్సుని మరి ఇంద్రియాలని కంట్రోల్ చేసుకుని ఫలాపేక్ష లేకుండా కర్మేంద్రియాలను కూడా కంట్రోల్ చేసుకుని ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు. ఇలాంటి వాళ్ళు పని చెయ్యండి, మీ బాధ్యత, అది ఎలాగూ చెయ్యాలి. కానీ ఎలా చేస్తారంటే ఆ ఫలితం మీద మీరు విపరీతమైన ఆపేక్ష, మోజు వదిలిపెట్టి ఇది నా బాధ్యత అనుకుని చేయండి. ఏదొచ్చినా సరే ఆ పని నుంచి రిజల్ట్ ఎలా ఉన్నా సరే సమత్వంతో ఉండండి. అలాంటి వాళ్ళు నిజంగా శ్రేష్ఠులు. కర్మేంద్రియాలంటే ఏమిటి? జ్ఞానేంద్రియాలంటే నేను చెప్పుకున్నాం, కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం. కర్మేంద్రియాలు ఇంకొక 5 ఉన్నాయి. అవేమిటో ఎవరికైనా తెలిస్తే కనీసం 1, 2, 3 తెలిసినా పర్వాలేదు, ఒకసారి చాట్ బాక్స్ లో టైప్ చేయండి. సో అలా ఫలాపేక్ష లేకుండా కర్మ చేసే వాళ్ళు శ్రేష్ఠులు. ఎందుకు? వాళ్ళు త్యాగం చేశారు, వైరాగ్యం తెచ్చుకున్నారు. దేని పట్ల? పని నుంచి వచ్చే ఫలితం పట్ల. ఎందుకు వైరాగ్యం తెచ్చుకున్నారంటున్నాం? ఎలా ఉన్న ఆ ఫలితం వాళ్ళు రియాక్ట్ అవ్వకుండా సమత్వంతో ఉంటున్నారు కాబట్టి. మామూలుగా ఆ వైరాగ్యం లేకపోతే, కోరికే ఉంటే ఆ పని యొక్క ఫలితం మీద అది లాభం రాగానే ఇక విపరీతమైన సంతోషం, నాకు వచ్చింది, నాది అనే భావం వస్తుంది. అలాగే నష్టం వచ్చిందంటే ఏమిటి నష్టం అనే దుఃఖం వస్తుంది. సో ఇవేవీ లేకుండా ఏదొచ్చినా సమత్వంతో ఉన్నారు అంటే వాళ్ళు దాని మీద, ప్రతిఫలం మీద ఆ విపరీతమైన ఆసక్తి వదులుకున్నారు. ఆసక్తి లేనప్పుడు ఇంకా పని చేయడం ఎందుకు అనే డౌట్ రావచ్చు. పని ఎందుకు చేస్తున్నాం? అది మన బాధ్యత, చెయ్యాలి, చేస్తున్నాం. భగవంతుడికి నచ్చే విధంగా కరెక్ట్గా చేస్తాం, సక్సెస్ అవ్వాలనే చేస్తాం. కానీ ఆ సక్సెస్ మీదే నీ దృష్టిని, నీ ఆసక్తిని, నీ కోరికని ఉంచొద్దు. అదంతా తుంచుకో. ఏది ఎలా జరిగినా పని చేయడం మన బాధ్యత. తర్వాత ఏది జరిగినా మనం సమత్వంతో ఉండటం నేర్చుకోవాలి. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధ్యేద కర్మణః. సో నియతం కురు కర్మత్వ, నీకు నియమింపబడినటువంటి కర్మలు అంటే నీ బాధ్యతలు, నీ రెస్పాన్సిబిలిటీస్, నీ డ్యూటీస్ కర్మజ్యాయోహ్య కర్మణః, చేయవలసిందే. నీ బాధ్యతలు నువ్వు చేయవలసిందే చెప్తున్నారు. బాధ్యతలు వదిలేసి ఉండటం ఏమి గొప్ప కాదు. నీ బాధ్యతలు నువ్వు నిర్వర్తించవలసిందే. అకర్మణః, నిర్వర్తించకుండా ఉండటం కంటే ఆ కర్మలు చేయడమే ఉత్తమం. ఎందుకు? నీ బాధ్యత నువ్వు చేయవలసిందే. కర్మలు చేయకుండా వదిలిపెట్టడం కంటే కర్మ చేయడమే మంచిది. శరీరయాత్ర పీచతే న ప్రసిద్ధ్యేద అకర్మణః. సో ఈ శరీరయాత్ర, జీవనయాత్రను పనులు చేయకుండా మనం సాగించలేము. మరి అంతే కదా, మరి ఏవో ఒక పనులు ఉంటూనే ఉంటాయి. పుట్టిన తర్వాత పనులు లేకుండా ఉండవు. కాబట్టి మనం ఎలాగూ ఈ శరీరయాత్ర, జీవనయాత్రని పనులు చేయకుండా చేయలేము. కాబట్టి నీకు నియమించబడిన నీ డ్యూటీస్ ని నువ్వు చేయవలసిందే. అయితే ఆ చేయవలసిన పనులు వదిలిపెట్టడం కంటే నీ బాధ్యత నువ్వు నిర్వర్తించడమే ఉత్తమం అంటున్నారు. కర్మేంద్రియాలంటే ఏమిటన్నాను? సౌజన్య మాతాజీ చేతులు, కాళ్ళు, వెరీ గుడ్, 2. 5 ఉన్నాయి.
సో వాక్ పాణి పాద పాయుపస్థ అంటారు కర్మేంద్రియాలను. వాక్ పాణి పాద పాయుపస్థ అనే మాట గుర్తుంచుకోవచ్చు మీరు. వాక్ పాణి, మణి అని వచ్చింది, సారీ. వాక్ పాణి పాయు, పాయు కూడా పిఏవై వచ్చింది, పాయు. వాక్ పాణి పాయు, వాక్ పాణి పాద పాయుపస్థ, అన్ని కూడా కరెక్ట్ రాలేదు. వాక్ పాణి, ఇది స్పెల్ చెక్ తో ప్రాబ్లం గా ఉంది. పాయు మనం కరెక్ట్ టైప్ చేసిన అది పాణి పాద. ఓకే, సో ఇది కరెక్ట్. వాక్ పాణిపాద పాయుపస్థ అంటే వాక్కు అంటే మన గొంతు, తర్వాత పాణి అంటే చేతులు, పాదాలు కాళ్ళు, పాయుపస్థాలంటే జననాంగాలు రెండు. ఇవి కర్మేంద్రియాలు. మరి మామూలు జ్ఞానేంద్రియాలంటే కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము అని చెప్పుకున్నాం. అంటే నాలుక అక్కడ. ఇక్కడేమో వాక్కు అంటే గొంతు, చేతులు. మరి గొంతు అవసరం కదా, సో గొంతు, వాయిస్. పాణి పాదాలు అంటే చేతులు, కాళ్ళు, పాయుపస్థాలు జననాంగాలు రెండు. ఇవి కర్మేంద్రియాలు. సో అన్ని అదుపులో పెట్టుకోవాలన్నమాట. ఇక్కడ చెప్తున్నారు మనస్సును జ్ఞానేంద్రియాలను ముందు కంట్రోల్లో పెట్టుకోవాలి. ఎందుకు? జ్ఞానేంద్రియాల ద్వారానే మనకి కోరిక అనేది కలుగుతుంది. చూస్తాము, వింటాము, తింటాము, తద్వారా కోరికలు డెవలప్ అవుతాయి. ఆ కోరికలు తీర్చుకోవడానికి కర్మేంద్రియాలను వినియోగిస్తాం, కాళ్ళు, చేతులు, గొంతు, వీటన్నిటిని. కాబట్టి ముందు మనస్సును, జ్ఞానేంద్రియాల్ని అదుపులో పెట్టుకుని తర్వాత కర్మేంద్రియాలను కూడా అదుపులో పెట్టుకునేవాడు నిజమైనటువంటి యోగి. అలా అదుపులో పెట్టుకుని ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు అని చెప్తున్నారు. సో నీ కర్తవ్యాన్ని నువ్వు చేయవలసిందే. డ్యూటీస్ వదిలేయటం కంటే చేయడమే మంచిది. పనులు చేయకుండా జీవనం సాగించలేమని ఇక్కడ చెప్పారు. ఇంకా ఏం చెప్తున్నారు? ఎలా పని చేయాలో చెప్తున్నారు. నీ పని నువ్వు చేయవలసిందే అంటున్నారు కదా, ఏ విధంగా చేయాలా పని చెప్తున్నారు చూడండి. యజ్ఞాథాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధన తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. యజ్ఞం కోసం చేసినట్టు కర్మం చేయాలి. అన్యత్ర వేరే రకంగా చేసావనుకో, లోకోయం కర్మబంధన, ఈ లోకంలో కర్మబంధాలకు చుట్టుకుంటాయి నీకు. తదర్థం కర్మ కౌంటేయ, ఆ రకంగా గనక కర్మ చేస్తే అంటే యజ్ఞం కోసం చేసినట్లుగా చేస్తే ముక్త సంగ సమాచర, నీకు ముక్తి అనేది, ఈ సంగత్వం, ఈ భౌతిక ప్రపంచపు అటాచ్మెంట్ నుంచి నీకు ముక్తి వస్తుంది అని చెప్తున్నారనమాట. సో కర్మను యజ్ఞం కోసం చేసినట్టు చేయమంటున్నారు. యజ్ఞం కోసం చేసినట్టు చేయడం ఎలా? యజ్ఞం ఎలా చేస్తాము? విష్ణువు కోసం, భగవంతుడి కోసం చేస్తాం. ఎలా చేస్తాము? అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతుంటే బ్రాహ్మణులు అవన్నీ వాళ్ళు స్వాహ స్వాహ అంటూ ఉంటారు. అంటే భగవంతుడికి అర్పిస్తున్నాను అంటూ మనం అగ్నిలో అవన్నీ వేస్తూ ఉంటాం. వాళ్ళు చెప్పిన సమిధలన్నీ భగవంతుడికి, సమిధలంటే భగవంతుడికి సమర్పించేవన్నీ అగ్నిలో సమర్పిస్తూ చేస్తాం. అంటే భగవంతుడికి సమర్పిస్తున్నాము. అలాగే పనిని కూడా ఏ పని చేసినా ఇదిగో భగవాన్ ఇది నీకు సమర్పిస్తున్నాను అంటూ మనం చేసినప్పుడు స్వాహ అనే మాట మంత్ర యజ్ఞం అప్పుడు ఎలా పలుకుతూ అగ్నిలో వేస్తామో ఆ సమిధలు,
మన పనిని కూడా మనసులో భగవాన్ నీకు అర్పిస్తున్నాను ఈ పనిని అనుకుంటూ మనం చేయగలుగుతాం అన్నమాట. యజ్ఞం కోసం చేయటం అంటే అర్పించినప్పుడు ఎవరికైనా ఏం చేస్తాము, మళ్ళీ తిరిగి తీసుకుంటామా? ఎవరికైనా ఏదైనా ఇస్తే ఇప్పుడు భగవంతుడికి అర్పిస్తాము, కానీ తర్వాత అది ఎలా తీసుకుంటాము? ప్రసాదం లాగా తీసుకుంటాం. నైవేద్యం అర్పిస్తాం, తర్వాత తీసుకుంటాం, ప్రసాదం అని తీసుకుంటాం. ప్రసాదం అంటే ఏమిటి? ఎలా ఉన్నా సరే తీసుకోవాలి, ఇష్టం లేకపోయినా. అందుకే మన పెద్దవాళ్ళు ప్రసాదం అది నీకు నాకు వద్దు, నాకు ఇది ఇష్టం లేదు అన్నప్పుడు మనకి ఏదైనా ప్రసాదాలు ఇష్టం లేకపోతే ఏమంటారు పెద్దవాళ్ళు? తప్పు, ఇది ప్రసాదం తినాలి అంటారు. అంటే భగవంతుడి నుంచి ఆయనకి సమర్పించి మనం పని చేయాలి. ఆయన ఇచ్చే ఆ పని నుంచి వచ్చే రిజల్ట్ ఏదైనా, లాభమైన, నష్టమైన, కష్టమైన, సుఖమైన భగవంతుడి ప్రసాదం అనుకుని సమత్వంతో తీసుకోగలుగుతూ నేర్చుకోవాలి. అది యజ్ఞంలాగా పని చేయడం అని అంటే అర్థం. సో పనిని ఆయనకి సమర్పించాం కాబట్టి ఆ పని నుంచి ఏ రకమైన రిజల్ట్ వచ్చినా సరే, ప్రతిఫలం వచ్చినా సరే, అది భగవంతుడి ప్రసాదం అనుకుని మనం సమత్వంతో ఉండగలగటం. సో అందుకని అలా ఉండగలిగినప్పుడు, అలా చేయగలిగినప్పుడు నువ్వు ఈ కర్మ బంధాల నుంచి తప్పించుకుని జనన మరణ చక్రం నుంచి తప్పించుకుంటావు. అలా చెయ్యలేదనుకో, నువ్వు అన్యత్రా చేసావనుకో, కర్మ అంటే యజ్ఞం కోసం కాకుండా అన్యత్ర అంటే నీ బెనిఫిట్ కోసం ఇది చేస్తే మనకి ఇది వస్తుంది, భలే ఉంటుందే, ఇంకా డబ్బులు వస్తాయి, అది కొనుక్కోవచ్చు, ఇది కొనుక్కోవచ్చు అనుకున్నాం అనుకోండి. ఆ కోరికలతో ఉన్నప్పుడు ఈ జగత్తులో కర్మబంధాలతో మనల్ని అవి కట్టిపడేస్తాయి. అందుకని కుంతిపుత్ర, నీకు నిర్దేశింపబడిన బాధ్యతల్ని, విధుల్ని, నీ డ్యూటీస్ని, నీ రెస్పాన్సిబిలిటీస్ని ఆ ఫలితాల మీద ఆసక్తి లేకుండా భగవంతుడి తృప్తి కోసం నిర్వర్తించు అని చెప్తున్నారు. అది కర్మయోగం. ఎలా చేయాలి ఏంటంటే భగవంతుడికి అర్పించి చెయ్యి, ఏదొచ్చినా సమత్వంతో ఉండు. అలా కాకుండా అదొస్తే బాగుండి పని చేయగానే మనకి బాగా లాభం వచ్చేస్తుంది, చేద్దాం చేద్దాం అనుకుంటూ చేస్తే ఏమవుతుంది? బాగానే ఉంటుంది, లాభం వస్తుంది, ఎంజాయ్ చేస్తాం, ఈ ప్రపంచంలో అంతా బాగానే ఉంటుంది. కానీ కర్మబంధాలలో కట్టిపడవేయబడతాం. తద్వారా మళ్ళీ జన్మని సంపాదిస్తాం. సో అవి మోక్ష మార్గాలు కాదు. యజ్ఞశిష్టాశిన సంతో ఉచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వఘం పాప ఏ పచంత్యాత్మ కారణాత్. సో యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించి భగవంతుడి భక్తులు పాపాలన్నిటి నుంచి విముక్తి పొందుతారు. మీరు ఎక్కడైనా చూసే ఉంటారు, యజ్ఞం చేసినప్పుడు ఆ ప్రసాదం, యజ్ఞం నుంచి వచ్చిన ప్రసాదం తిన్నామంటే మరి చాలా పుణ్యం అని చెప్పి మనం ప్రసాదం తింటే పుణ్యం అని తింటూ ఉంటాం. పొందుతారు, అన్ని పాపాల నుంచి విముక్తి కూడా పొందుతారు ఆ యజ్ఞ ప్రసాదాన్ని స్వీకరించినప్పుడు. కానీ వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే కొందరు ఉంటారు, నిజానికి వాళ్ళు పాపాన్ని తిన్నట్లే లెక్క అని చెప్తున్నారు. అంటే భగవంతుడికి అర్పించకుండా ఆహారాన్ని తయారు చేసుకుని మనమే తినాలి అనే దీంతో మనం భగవంతుడికి అర్పించకుండా తిన్నప్పుడు అది పాపం తిన్నట్లే అని చెప్తున్నారు అన్నమాట ఇక్కడ. దానికి కారణం ఏమిటో కూడా ఇక్కడ నెక్స్ట్ 3 శ్లోకాల్లో ఉంటుంది. మనకి ఇక్కడ ఈ బొమ్మ రూపంలో చూపిస్తున్నారు. భగవంతుడు వేదాలను మనకు ప్రసాదించింది ఎవరు? భగవంతుడు. ఈ వేదాల్లో ఏముంది? ఎవరు ఏ రకమైన పని చేయాలి, ఏది మంచి, ఏది చెడు, ఏది చెయ్యాలి, ఏది చేయకూడదు, ఎవరు ఏ రకమైన గుణకర్మలను బట్టి పని చేయాలి, బ్రాహ్మణులు ఇవి, క్షత్రియులు ఇవి, మరి వైశ్యులు, శూద్రులు ఎవరికి తగ్గ పనులు, వాళ్ళ యొక్క గుణాలను బట్టి వాళ్ళు కర్మలు చేయాలి. ఇవన్నీ మంచి చెడులు, పాపాలు, పుణ్యాలు అన్నీ కూడా వేదాల్లో భగవంతుడు మనకి చెప్పారు. తద్వారా మన బాధ్యత ఏమిటో కూడా మనం తెలుసుకోగలుగుతాం వేదాల ద్వారా. అలా వేదాల ద్వారా మన కర్తవ్యాలు, మన పనులు మనం కరెక్ట్గా చేసినప్పుడు మరి భగవంతుడు మెచ్చి అది యజ్ఞం కింద ట్రీట్ చేస్తారు. ఎవరి పనులను, ఎవరి కర్తవ్యాలను, ఎవరి డ్యూటీస్ని వాళ్ళు సక్రమంగా నిర్వర్తించినప్పుడు అదే యజ్ఞంతో సమానం. మనం అగ్ని ముందు కూర్చుని చేసే యజ్ఞాలు ఎంతమందిని చేయగలం ఈ రోజుల్లో? మనకు ఆ మంత్రాలు అవన్నీ రావు కదా. కాబట్టి మన యొక్క కర్తవ్యాన్ని, మన యొక్క బాధ్యతని, మన యొక్క డ్యూటీని మనం సక్రమంగా ధర్మ మార్గంలో వేదానుసారం చేసినట్లయితే అదే యజ్ఞంతో సమానం. వేరే యజ్ఞాలు అక్కర్లా.
మన బాధ్యతలు సరి అయిన మార్గంలో మనం చేస్తే అది యజ్ఞంతో సమానం. అంటే ఆ రిజల్ట్ ఎలా ఉన్నా కూడా భగవంతుడికి అర్పించాను అనుకుని చేస్తూ ఎలాంటి ఫలితం వచ్చినా సరే ఆ ఫలితం మీద ఆసక్తి కాకుండా పని చేయడమే నా బాధ్యత అనుకుని చేస్తూ సమత్వంతో ఉండగలిగినప్పుడు యజ్ఞంతో సమానం. అలా యజ్ఞం చేసినప్పుడు వర్షాలు వస్తాయి. మామూలుగా మీరు వినే ఉంటారు, వర్షాలు కరువు వచ్చినప్పుడు, వర్షాలు లేనప్పుడు యజ్ఞాలు చేస్తే వర్షాలు పడతాయి అని చెప్పి యజ్ఞం చేస్తూ ఉంటారు. మనకి సైంటిఫిక్ గా కూడా యజ్ఞాలు చేసినప్పుడు ఆ పొగ అది వెళ్ళి ఆకాశంలో మరి కండెన్స్ అయ్యి ఆ క్లౌడ్స్ ఏర్పడి తద్వారా వర్షం వస్తుందనే సైంటిఫిక్ ఎక్స్ప్లెనేషన్ కూడా ఉన్నది. అయితే భగవంతుడిని ప్రార్థిస్తూ యజ్ఞం చేసినప్పుడు ఆయన వర్షాలు కురిపిస్తారని, ఏది ఎలా ఉన్నా కరువుగా ఉన్నప్పుడు యజ్ఞాలు చేస్తే వర్షాలు పడతాయనే మాట మీరు వినే ఉంటారు. ఇక్కడ డీపర్ మీనింగ్, ఇంకా అంతరార్థం ఉన్నది. ఏమిటి? ఎవరి పనులను వాళ్ళు సక్రమంగా చేస్తే అదే యజ్ఞంతో సమానం. అలా ఎవరి బాధ్యతలను వాళ్ళు ప్రతిఫలం మీద ఆసక్తి లేకుండా సక్రమంగా సమత్వంతో ఉంటూ చేయగలిగితే అలాంటిదే యజ్ఞం. అలా అందరూ వాళ్ళ బాధ్యతలను వాళ్ళు సక్రమంగా చేసినప్పుడు సస్యశ్యామలత, వర్షం అంటే ఏమిటి? సస్యశ్యామలత అది వస్తుంది. ఆ దేశంలో, ఆ ప్రపంచంలో, ఆ ఊర్లో ఎవరు ఇంత మంచిగా ఉండి ఎవరి బాధ్యతలను వాళ్ళు ఈ రకంగా చేసినప్పుడు అది యజ్ఞంతో సమానం. తద్వారా సస్యశ్యామలత, వర్షాలు వస్తాయి అంటే సస్యశ్యామలత వస్తుంది. వచ్చినప్పుడు ఏమవుతుంది? సస్యశ్యామలత, వర్షాలు, ధాన్యాలు పండుతాయి. ధాన్యం పండితే ఏమవుతుంది? మనకు ఆహారం వస్తుంది. ఆహారం వస్తే అది ముందు భగవంతుడు మరి ఇదంతా మనకు అందించారు. ముందు ఆయన వేదాలు, మంచి చెడు బాధ్యతలు ఎలా చేయాలి, పనులు యజ్ఞంలాగా ఇవన్నీ వేదాల్లో చెప్పారు. కాబట్టి ముందు భగవంతుడు మనకిచ్చిన వీటన్నిటికీ మనం ధన్యవాదాలు, కృతజ్ఞతలు అర్పించుకుంటూ భగవంతుడికి ఆహారాన్ని ముందు సమర్పించి మనం తినాలి అని చెప్పి ఆ యజ్ఞ చక్రాన్ని ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారనమాట. సో అది ఈ 14, 15, 16 శ్లోకాస్లో ఈ చక్రం ఏమిటో మనకి శ్లోక రూపంలో ఇక్కడ చూద్దాం. అన్నాద్భవంతి భూతాని పర్జన్యాద్ అన్న సంభవ, యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. అన్నాద్భవంతి భూతాని అంటే ఆహారం మీద, భూతాలు అంటే భూతాలు కాదు, జీవరాశులన్నీ కూడా ఆహారం. అన్నం అంటే ఇక్కడ ఆహారం. జీవరాశులన్నీ కూడా ఆహారం మీద ఆధారపడి ఉన్నాయి. పర్జన్యాద్ అన్న సంభవ, ఆహారం దేని మీద ఎలా సంభవిస్తుంది? వర్షం. పర్జన్య అంటే వర్షం, వర్షం ద్వారా ఆహారం సంభవిస్తుంది. మరి అంతే కదా, వర్షం వస్తే వర్షాలు వస్తే పంటలు పండుతాయి. కాబట్టి పర్జన్యాద్, వర్షం వల్ల ఆహారం సంభవిస్తుంది. అందరికీ ఆహారం కావాలి. ఆహారం ఎక్కడి నుంచి వస్తుంది? ఈ చక్రం చూడండి. మరి ధాన్యం నుంచి వస్తుంది. ధాన్యం ఎలా వస్తుంది? పర్జన్యాద్ అన్న సంభవ, వర్షం వల్ల అన్నం సంభవిస్తుంది, ధాన్యం సంభవిస్తుంది. వర్షం ఎలా వస్తుంది? యజ్ఞాద్భవతి పర్జన్యం, యజ్ఞం చేస్తే వర్షం వస్తుంది. మరి యజ్ఞాలు చేస్తే వర్షం వస్తుంది. ఇక్కడ యజ్ఞాలంటే ఏం చెప్పుకున్నాం? ఎవరి డ్యూటీని వాళ్ళు సక్రమంగా నిర్వర్తించినప్పుడు అది యజ్ఞంతో సమానం. సో అలా అందరూ ఉంటే అదే సస్యశ్యామలతకు, వర్షాలకు కారణం. సో యజ్ఞం ద్వారా వర్షం వస్తుంది. యజ్ఞ కర్మ సముద్భవ, యజ్ఞం ఎలా చేస్తాము? మరి కర్మలతో చేస్తాము. మన పనులను మనం సక్రమంగా నిర్వర్తించడమే యజ్ఞము. సో సక్రమంగా అంటే ఎలా? వేదాలు చెప్పిన రీతిలో. వేదాలు ఎక్కడి నుంచి వచ్చాయంటే మరి భగవంతుడు ప్రసాదించారు. సో ఈ శ్లోకం ఏం చెప్తుందో మళ్ళీ చూద్దాం. ప్రాణులన్నీ కూడా ధాన్యంపై ఆధారపడి జీవిస్తాయి. అన్నాద్భవంతి భూతాన్ని, ధాన్యం వర్షం వల్ల ఉత్పత్తి అవుతుంది. పర్జన్యాద్ అన్న సంభవ, వర్షం వల్ల ధాన్యం సంభవిస్తుంది. యజ్ఞాచరణ వలన వర్షం కురుస్తుంది. యజ్ఞాద్భవతి పర్జన్యం, యజ్ఞం నుంచి వర్షం పుడుతుంది యజ్ఞం చేయడం వల్ల. యజ్ఞం ఎలా చేస్తామంటే విద్యుక్త కర్మల నుంచి యజ్ఞం సంభవిస్తోంది. అంటే మన డ్యూటీస్ మనం చేయడమే యజ్ఞము అని ఇక్కడ క్లియర్ గా చెప్పారు. వేరే యజ్ఞం అంటే సరే మామూలుగా అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ చేసేది యజ్ఞం. ఇక్కడ దాని యొక్క డీపర్ మీనింగ్ ఏమిటో చాలా వివరంగా క్లియర్ గా భగవంతుడు చెప్పారు. యజ్ఞము విద్యుక్త కర్మలు. విద్యుక్త కర్మలు అంటే ఏమిటి? డ్యూటీస్, రెస్పాన్సిబిలిటీస్, మన బాధ్యతల నుంచి బాధ్యతలే నిర్వర్తించడమే వాటిని యజ్ఞము. కాబట్టి
మన బాధ్యతలు మనం వదిలిపెడితే మనం యజ్ఞం చేయని వాళ్ళం అవుతాం. ఎలాంటి యజ్ఞం చేయని వాళ్ళం అవుతాం? మనకు నియమించారు ఈ ప్రత్యేక యజ్ఞం, మనం చేయడానికి నియమించబడినటువంటి యజ్ఞం, దానిని నిర్వహించని వాళ్ళం అవుతాం మన డ్యూటీని మనం విస్మరించినట్లయితే. కాబట్టి ఎవరి డ్యూటీస్ ని వాళ్ళు సక్రమంగా కరెక్ట్ మార్గంలో రిజల్ట్ ఎలా ఉన్నా సరే చలించకుండా రియాక్ట్ అవ్వకుండా చేయగలిగినప్పుడు అది యజ్ఞంతో సమానం అని ఇక్కడ మనకు అర్థమవుతుంది. సో అన్ని ప్రాణులు ధాన్యం మీద ఆధారపడతాయి. ధాన్యమేమో వర్షం వల్ల ఉత్పత్తి అవుతుంది, యజ్ఞం వర్షమేమో యజ్ఞం వల్ల సాధ్యపడుతుంది, యజ్ఞం చేస్తే వర్షం వస్తుంది. యజ్ఞం విద్యుక్త కర్మలు అంటే మన యొక్క బాధ్యతల నుంచి పుడుతుంది అని చెప్తున్నారు. బాధ్యతలు ఏమిటో వేదాలు చెప్పాయి, వేదాలు భగవంతుడి నుంచి వచ్చాయి. యస్మాత్మరతిరేవ స్యాద్, ఇది చాలా ఇంపార్టెంట్ విషయం అన్నమాట. అసలు యజ్ఞం అంటే ఏమిటనేది మీరు తెలుసుకోవాలి, అందుకే ఇంత వివరంగా ఇది చెప్పాను. మనం ఈ విషయాన్ని ముందు ముందు పని ఎలా చేయాలి యజ్ఞంలాగా చేయాలని పదే పదే వస్తూ ఉంటుంది. కాబట్టి ఈ విషయాన్ని మీరు బాగా అర్థం చేసుకుని జీర్ణం చేసుకోండి. కర్మయోగాన్ని అర్థం చేసుకోవాలంటే ఇది ముఖ్యం. ఏ పనైనా యజ్ఞంలాగా చేయడం అంటే భగవంతుడికి అర్పిస్తున్నాను అనుకుని దాని నుంచి రిజల్ట్ ఎలా ఉన్నా సరే అది సమత్వంతో ఉండగలగటం. యజ్ఞము అంటే మన యొక్క డ్యూటీస్ నుంచే ఆ యజ్ఞం పుడుతుంది అన్నది. మన డ్యూటీని మనం నిర్వర్తించడమే పెద్ద యజ్ఞం అనే మాట మనం అర్థం చేసుకుని గుర్తుంచుకోవాలి. ఇక్కడ అది ఇప్పుడు వీళ్ళు ఇక్కడ వాళ్ళ బాధ్యతలు, వాళ్ళు భగవంతుడిని ప్రార్థిస్తున్నారు. ప్రతి ఒక్కళ్ళం కూడా ఆ భక్తి భావంతో ఉండటం కూడా మరి ఆధ్యాత్మికత కూడా మన బాధ్యతే. ఆ భక్తి భావంతో భగవంతుడిని తలుచుకుంటూ వాళ్ళు ఈ యజ్ఞం వాళ్ళ యొక్క కర్తవ్యం అంటే వాళ్ళ డ్యూటీని వాళ్ళు ఆధ్యాత్మిక బాధ్యత నిర్వర్తిస్తున్నారు. సో పైన ఉన్న భగవంతుడిని తలుచుకుంటూ అని చెప్పి దేవతలు. సో ఏది చేసినా యజ్ఞంలాగా భగవంతుడికి, మరి ఆహారం కూడా భగవంతుడికి ఈ దేవతలను మనం వాళ్ళకి సమర్పించి కానీ తీసుకోవటానికి లేదు. అలా తీసుకుంటే అది పాపమే అని చెప్తున్నారు. దేవతలకు భగవంతుడికి సమర్పించకుండా తీసుకోవడం పాపమే. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. సో అంటే ఆత్మానుభూతితో కూడిన జీవితంలో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందేవాడికి ఇంకా చేయవలసిన కర్మలేవి ఉండవు. అయితే మరి చెప్తున్నారు కదా ఇంతకు ముందు దాంట్లో, ఈ పనులన్నీ మనం భగవంతుడి కోసం చేస్తున్నామని యజ్ఞంలాగా చేయాలి అని. అయితే ఎప్పటి వరకు మరి పనులు చేయకుండా కుదరదు. జీవన యాత్ర సాగించాలంటే మరి మన అందరికీ కూడా పనులు ఉంటాయి, కర్మలు చేయకుండా జీవనం సాగించలేము. మన డ్యూటీస్ మనం చేయవలసిందే. ఈ డ్యూటీస్ వదిలిపెట్టడం కంటే చేయడమే మంచిది అని ఇక్కడ క్లియర్ గా చెప్పారు. అయితే ఎంతకాలం ఇలా డ్యూటీస్ చేస్తున్నాం? ఆత్మానుభూతిని మనం సమత్వంతో ఉంటూ ఇలా చేస్తూ ఉన్నప్పుడు ఏదో ఒక రోజు మనకి ఆత్మానుభూతి కలుగుతుంది. ఆత్మ సాక్షాత్కారం అంటే బయట ప్రపంచపు ప్రలోభాలు క్రమేణా తగ్గి మరి సమత్వంతో ఉండటం ప్రాక్టీస్ చేస్తున్నాం కదా. ఫైనల్ గా ఆ స్టేజ్ ఎలా ఉంటుందంటే ఆత్మలోని ఆనందాన్ని, భగవంతుడి అంశ అయిన సచ్చిత్తానంద తత్వం ఆత్మది అని నిన్న చూసాం. కాబట్టి ఆ సచ్చిత్తానందంలో ఉన్న పర్మనెంట్ దివ్యానందాన్ని, మహదానందాన్ని చవి చూడగలిగినప్పుడు భగవంతుడితో ఆ కనెక్షన్, ఆ యోగా ఏర్పడుతుందన్నమాట. ఆత్మ సాక్షాత్కారం కలిగినప్పుడు అది మోక్షానికి క్వాలిఫికేషను. సో అలాంటి స్థితికి రాగలిగినప్పుడు ఇంకా ఏ పని చెయ్యక్కర్లేదు. అంటే మనం పరీక్ష పాస్ అయ్యాం, మోక్షాన్ని తెచ్చుకోగలిగాం, అప్పుడు ఇక నువ్వే పని చేయక్కర్లేదు. ఆత్మానుభూతితో కూడిన జీవితంతో నువ్వు అప్పుడు ఆత్మలోనే ఆనందాన్ని పొందుతున్నావు. ఒక్కసారి ఆ సచ్చిత్తానంద తత్వం ఏమిటో నువ్వు చవి చూసావంటే రుచి, ఇక ఈ ప్రాపంచిక ఆనందాల రుచి ఎంత మాత్రం దానికి సరితూగదని అర్థం అవుతుందని చెప్తారు. అది అంతటి ఆనందం, అంతటి మహదానందం. ఏది జరిగినా కూడా నీకు ఆనందం అనేది పోని ఆనందం అన్నమాట. ఎప్పటికీ పోని పర్మనెంట్ దివ్య శాశ్వత ఆనందం అది. ఈ ప్రాపంచిక ఆనందాలన్నీ క్షణికాలు. క్షణికం అంటే నిజంగా క్షణికం కాదు. ఒక రోజు ఉండొచ్చు, 2 రోజులు ఉండొచ్చు, 5 రోజులు ఉండొచ్చు, వారం, నెలలు, మంత్స్, ఇయర్స్ ఉండొచ్చు. కానీ పర్మనెంట్ గా ఏది కూడా ఉండదు. ఎంత సంతోషమైన విషయం అయినా ఏదో ఒక విషయం వచ్చి నిన్ను బాధిస్తుంది. కాబట్టి ఈ ఆనందం వచ్చినప్పుడు ఇక ఏ విషయం కూడా నిన్ను బాధ అనేది నీకు
ఉండదు, అది దివ్యానందము. కాబట్టి అలా ఆత్మలోనే ఆ ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి, ఎల్లప్పుడూ సంతృప్తి, సంతోషం, ఆ ఆనందంలో మునిగి ఉన్న వాడికి ఇక ఆ స్థితి వచ్చిన తర్వాత ఇక ఏ పనులు చేయవలసిన కర్మలేవి లేవు అని చెప్తున్నారు. సో ఆ స్టేజ్కి వెళ్ళిన వాళ్ళు ఇక ఏ పని చేయక్కర్లేదు. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. ఇంక ఇక్కడ గురువు అనే వాళ్ళు ఎలా ఉండాలి అనేది చెప్తున్నారు. గొప్పవి యద్యదాచరతి శ్రేష్ఠ, శ్రేష్ఠులు గొప్పవాళ్ళు ఏ ఏ పనులైతే ఆచరిస్తూ ఉంటారో, చేస్తూ ఉంటారో, తత్తద్దేవేతరో జనః, జనులందరూ కూడా అవే చేస్తూ ఉంటారు, వాళ్ళని అనుకరిస్తూ ఉంటారు, ఫాలో అవుతూ ఉంటారు. సయత్ ప్రమాణం, అతను ఏ ప్రమాణాలు అయితే, అంటే ఆ శ్రేష్ఠులు ఏ ప్రమాణాలు అంటే ఏ స్టాండర్డ్స్ అయితే కురుతే పెడతారో, ఎస్టాబ్లిష్ చేస్తారో, ఏ ఏ ప్రమాణాలు పెడతారో, స్టాండర్డ్స్ ఎస్టాబ్లిష్ చేస్తారో, లోకస్తద్, లోకం అంతా కూడా దాన్ని అనువర్తతే, దానిని అనుసరిస్తారు, పాటిస్తారు అని చెప్తున్నారు. అంటే గొప్పవాళ్ళు ఏ పని చేస్తే సామాన్య జనులందరూ కూడా వాళ్ళను అనుసరిస్తారు. గొప్ప కర్మల ద్వారా, ఉత్తమ కర్మల ద్వారా, పనుల ద్వారా వాళ్ళు పెట్టినటువంటి ఈ ప్రమాణాలు, ఈ స్టాండర్డ్స్ ప్రపంచం అంతా కూడా అనుసరిస్తుంది అని చెప్తున్నారు. అంతే కదా, గొప్పవాళ్ళు ఏది చేస్తే మరి అందరూ అది కరెక్ట్ గా చేసే వాళ్ళను అనుసరిస్తారు. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు, ఒక లీడర్ అనేవాడు అలా తనే ఒక ఉదాహరణగా మంచి పనులు చేస్తూ అందరికీ చెప్పాలి. అంతేకాని ఒక ప్రక్కన సిగరెట్ తాగుతూ మీరు స్మోక్ చేయొద్దు అని చెప్తే ఎవరు వింటారు? వీళ్ళు ఏమంటున్నారు, నువ్వు చేసేది నువ్వే చేస్తే మేము అదే చేస్తాం, నువ్వు చెప్పేది చేయము, నువ్వు చేసేది చేస్తాం అంటున్నారు. కాబట్టి మనం పనులతో చూపించాలి, మాటలతో కాదు. గొప్పవాళ్ళు, లీడర్స్ అన్నవాళ్ళు, గురువులు కానీ అని చెప్తున్నారు. సో నిజమైన నాయకులైతే జాగ్రత్తగా వ్యవహరిస్తారు. తల్లిదండ్రులు కానీ, ఉపాధ్యాయులు కానీ, దేశాధినేతలు వాళ్ళు కరెక్ట్ మార్గంలో ఉండి వాళ్ళకు చెప్పడానికి ప్రయత్నిస్తారు. కాబట్టి మరి అలా చేయని వాళ్ళు సరి అయిన నాయకులు ఎవరు, ఉపాధ్యాయులు ఎవరు, లీడర్స్ కూడా ఎవరు అని ఒక ఎగ్జాంపుల్ చెప్తున్నారు. నమే పాఠాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్తయేవ చ కర్మణి. పార్థ, ముల్లోకాల్లో కూడా నేను చేయవలసిన పని ఏదీ లేదు. మరి భగవంతుడికి ఆయనకి లేనిది లేదు, ఆయనకి కావలసింది లేదు. ఆయనకి లేనిది ఉంది, సమస్తం భగవత్ సృష్టియే. ఆయనకు కావలసింది ఏదీ లేదు. ఎందుకు? ఆయన త్రిగుణాలకు అతీతుడు, ఆయనకి ఏ కోరిక లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. అయినా కూడా నా బాధ్యతలు నేను చేస్తూనే ఉన్నాను. నాకేదో కావాలని చేస్తున్నానా, నాకేదో లేదని చేస్తున్నానా? అన్నీ ఉన్నాయి భగవంతుడికి. ఆయనకి లేనిది లేదు, ఆయనకు కావాల్సింది లేదు, దేని మీద కోరిక లేదు. కానీ తన బాధ్యత కాబట్టి చేస్తున్నారు. ఏమిటి? ఈ ప్రపంచాన్ని సృష్టించడం గాని, పోషించడం గాని, లయం చేయడం గాని సర్వము ఆయన బాధ్యత వహించి చేస్తూనే ఉన్నారు. ఆయనకి ఏదో అవసరమయ్యి కాదు, కావాలని కాదు. సో ఆ రకంగా భగవంతుడు కూడా మనకు ఒక ఎగ్జాంపుల్ చెప్తున్నారు, ఎలా మన బాధ్యతలను మనం ఏమీ ఆశించకుండా సమత్వంతో చేయాలి అని. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. సో నిజానికి అన్ని పనులు కూడా ఈ ప్రకృతి త్రిగుణాలే చేస్తాయని ఇక్కడ చెప్తున్నారు. త్రిగుణాలు అంటే సత్వరజస్ తమో గుణాలని చెప్పుకున్నాం. సత్వగుణాన్ని ఎల్లోలో, మరి మంచితనం కాబట్టి ఎల్లోలో కానీ వైట్లో కానీ చూపిస్తూ ఉంటారు. రజోగుణం విపరీతమైన కోరికలతో ఉంటుంది కదా, అందుకని దాన్ని రెడ్ లో చూపిస్తారు. ఎరుపు ప్యాషన్ అన్నమాట, అంటే తీవ్ర కోరికకు సంకేతం. తర్వాత నలుపు మరి అజ్ఞానానికి సూచన కాబట్టి, అజ్ఞానం అనే అంధకారంలో తమో గుణంలో ఉన్న వాళ్ళు, అది తమో గుణానికి సూచన కాబట్టి నలుపులో చూపిస్తున్నారు. సో ఈ ప్రపంచంలో అన్ని పనులు కూడా ఈ మూడు గుణాలే చేయిస్తూ ఉంటాయి అందరినీ. చెప్పుకున్నాం కదా, ఈ మూడు గుణాలు కలిపి మాయ అంటారు. సో ఎవరైనా మిమ్మల్ని మాయ అంటే ఏమిటి అని ఒక ప్రశ్న అడిగారనుకోండి, సత్వరజస్తమో గుణాలే మాయ. అది భగవంతుడి యొక్క బాహ్య శక్తియే అది. సో ఆయన శక్తియే ఈ మాయ కూడా. సో ఈ మాయ ఈ ప్రపంచం అంతా అందుకే ఆవహించి ఉంది ఆయన శక్తి కాబట్టి.
సో ఈ ప్రపంచంలోకి వచ్చిన ప్రతి జీవి కూడా ఈ మాయకు గురవుతూ ఉంటాడు. కాబట్టి కొంతమంది ఏమో ఎక్కువ సత్వగుణం, కొందరు ఎక్కువ రజోగుణం, కొందరు ఎక్కువ తమోగుణం, మోస్ట్లీ మిక్స్చర్ ఆఫ్ గుణాలు ఉంటూ ఉంటాయని చెప్తారు. ఎక్కువ మంది మానవులు రజోగుణంలో ఉంటూ ఉంటారని చెప్తారు. అందుకే మనందరికీ ఎప్పుడు కోరికలు ఉంటూ ఉంటాయి, ఏదో కోరికలు. సో రజోగుణం అన్నమాట. సో ఏ పని చేసినా కూడా మరి గుణాలను బట్టి చేస్తాం. మంచి సత్వగుణం ఉంటే మంచి పనులు చేస్తాం, రజోగుణం ఉంటే ఎంతసేపు మన కోరికలను తీర్చుకునే పనులు చేస్తూ ఉంటాం. తమో గుణం, అంధకారంలో ఉన్నాం అనుకోండి, అజ్ఞానంతో చేయకూడని తప్పు పనులు చేస్తాం, బద్ధకము, నిద్ర, ఎక్కువ పని చేయకుండా ఉండటం, లేదా తప్పు మార్గాల్లోకి వెళ్ళడం జరుగుతూ ఉంటాయి. సో ఈ 3 గుణాలే మనుష్యులందరినీ తోలు బొమ్మల ఆటలు ఆడుస్తున్నాయి, పప్పెట్స్ లాగా, తోలు బొమ్మల్లాగా ఆడిస్తున్నాయి అన్నది ఇక్కడ చెప్తున్నారు. కాబట్టి అన్ని పనులు ఈ త్రిగుణాల వల్ల జరుగుతున్నాయి. కానీ జీవాత్మ ఏమనుకుంటాడు? అహంకారంతో తెలియక ఈ పనులన్నీ నేనే చేస్తున్నాను అని మనం అనుకుంటాం. మంచి పని చేసినప్పుడు నేనే చేస్తున్నాను అనుకుంటాం, చెడు పని చేసినప్పుడైనా జనరల్ గా మనం చేసే పనులు నేను చేస్తున్నాం అనుకుంటాం, కానీ మన గుణాలు చేస్తున్నాయి అన్న విషయం మనం నిజమే, మనమే చేస్తున్నాం. కానీ ఎందుకు చేస్తున్నాం? ఈ గుణాలు మనతో చేయిస్తున్నాయి. వెనకాలవి మనం తోలు బొమ్మల్లాగా ఆడిస్తున్నాయి అన్నమాట. ఈ గుణం చెప్తోంది, ఈ పని చెయ్యి, ఈ పని చెయ్యి, మంచి పని చెయ్యి, చెడు పని చెయ్యి, కోరికలు తీర్చుకోవడానికి ఈ పని చెయ్యి అని. తద్వారా మనం పనులు చేస్తున్నాం ఆ గుణాలను బట్టి. కాబట్టి అహంకారంతో మనం అనుకుంటున్నాం మనమే చేస్తున్నాం అని ఆలోచిస్తే, మన గుణాలు ఇలా ఉండబట్టి మనం ఈ పనులు చేస్తున్నాం అన్నది మనకి అర్థం అవ్వాలి. అహంకారంతో ఏమనుకుంటాం? నాకు అన్నీ తెలుసు, నాకెవరు చెప్పక్కర్లేదు అని అనుకుంటూ ఉంటాం ఈ అహంకారంతో. అసలు అక్కడ ఏ పనులు ఎందుకు చేస్తున్నాము అంటే, దీని వెనక మాయ ఉన్నది. ఈ సత్వరజస్తమో గుణాలు మనందరం ఏదో మనం పనులన్నీ మన యొక్క తెలివితో, మన యొక్క బుద్ధితో, మన ఐడియాస్తో చేస్తున్నాం అనుకుంటాం. వీటన్నిటికీ వెనక అసలు ఈ మాయ అనేది ఒకటి ఉంది, ఈ గుణాలు అనేది ఒకటి అలవర్చుకున్నాం, దీనివల్ల మనం ఇలా ఆలోచిస్తున్నాం అనే విషయం మనకి సాధారణంగా తట్టదు అని చెప్తున్నారు. అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజితః. సరే, భగవంతుడు ఇప్పటి వరకు కర్మయోగం గురించి కొంత వివరించారు కదా. సో అర్జునుడు ఇప్పుడు అడుగుతున్నాడు ఏమని? ఒకవేళ అధకేన ప్రయుక్తోయం పాపం చరతి పురుషః అంటే, ఒకవేళ ఇష్టం లేకపోయినా కూడా పాపం పనులు ఆచరిస్తూ ఉంటారు మనుషులు. అనిచ్ఛిన్నపి, ఇష్టం లేకపోయినా కూడా, ఒక్కొక్కసారి వాళ్ళకి ఇష్టం లేకపోయినా కూడా కొన్ని పాపాలు చేస్తూ ఉంటారు, మనం కూడా చూస్తూ ఉంటాం. తప్పు పని అని తెలిసినా కూడా చేయడం జరుగుతూ ఉంటుంది ఒక్కొక్కసారి. వార్ష్ణేయ అంటే ఏమిటి అంటే, వార్ష్ణేయ అని కృష్ణుని సంబోధిస్తున్నాడు. దాని అర్థం ఏంటి? వృష్టి వంశస్థుడా. వృష్టి వంశస్థుడా అంటే యదు వంశస్థుల్ని వృష్టి వంశస్థులు అంటారు. అందుకే వార్ష్ణేయ అంటే శ్రీకృష్ణుడు యదు వంశస్థుడా అని అర్థం. సో అనిచ్ఛిన్నపి, ఇష్టం లేకుండా ఈ పాప పనులు చేస్తూ ఉంటారు. అంటే పాపం అని తెలిసి కూడా ఫోర్స్ఫుల్ గా చేస్తూ ఉంటారు పాపాన్ని. ఇష్టం లేకపోయినా కూడా ఈ తప్పు అని తెలుసు మనసులో, కానీ చేస్తూ ఉంటాం. ఎందుకు వార్ష్ణేయ అని అడుగుతున్నాడు. బలాదుగా నియోజిత, దేని బలవంతం వల్ల ఇలా పాపాల్లో నియుక్తులవుతున్నారు అని చెప్పి అడిగాడు. సో విష్ణువంశీర, ఇష్టం లేకపోయిన మనిషి ఏ బలవంతం వల్ల, దేని బలవంతం వల్ల ఇలా పాపాలు చేస్తున్నాడు అని అడిగినప్పుడు భగవంతుడు ఏం చెప్తున్నారో విందాం. శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం. ఇంపార్టెంట్ శ్లోక. ఎందుకు చేస్తున్నాం ఇష్టం లేకపోయిన తప్పులు? కామయేష, కేవలం కోరిక వల్ల, క్రోధయేష, కోపం వల్ల, రజోగుణ సముద్భవ, రజోగుణంతో పుట్టినటువంటి కామం వల్ల, కోపం వల్ల మనం ఈ తప్పులు చేస్తున్నాము. ఇవి ఎలాంటి? మహాశనో, శనో అంటే ఇక్కడ శని అని కాదు అర్థం. మహాశనం అంటే అతి గ్రీడ్, దురాశ, దురాశాపూర్వకమైనది కోరిక అనేది. మరి అంతే కదా, ఎంత తీరినా ఇంకా ఏవో కోరికలు వస్తూనే ఉంటాయి. కాబట్టి ఆశలకు లిమిట్ లేదు. ఇది ఎకనామిక్స్ లో కూడా చెప్తారు. ఫస్ట్ లెసన్ ఎకనామిక్స్ చదివిన వాళ్ళు ఎవరైనా ఉంటే, వాంట్స్ ఆర్ అన్లిమిటెడ్ అని మొట్టమొదటి అదే సూత్రం ఎకనామిక్స్ లో. రెండో సూత్రం ఏమిటి? when one want is
సక్సెస్ఫుల్, ఎనదర్ వాంట్ టేక్స్ ఇట్స్ ప్లేస్. ఒక కోరిక తీర్చుకున్నప్పుడు ఇంకో కోరిక వచ్చి దాని ప్లేస్ లో కూర్చుంటుంది అని రెండో చెప్తారు. సో ఫస్ట్ లెసన్ ఆఫ్ ఎకనామిక్స్ కోరికల గురించే ఉంటుంది. వాంట్స్ ఆర్ అన్లిమిటెడ్. సో ఈ ఈ కోరిక అనేది అలాంటిది, అన్లిమిటెడ్ అన్నమాట. ఎన్ని కోరికలు తీరింది, ఒక కోరిక అంటే ఏమన్నా అవుతామా, దాని వెనక పెద్ద లిస్ట్ ఉంటుంది ఇంకా. సో ఒక కోరిక తీరడం మనకి ఒక లెక్కలోది కాదు, ఎందుకంటే ఎన్నో కోరికలు ఉంటాయి. సో మహాశనం, మహాలోభకరం అంటే దురాశాపూర్వకం, గ్రీడ్ అన్నమాట. కోరికలతో ఫుల్ ఆఫ్ గ్రీడ్ లో ఉన్నాం మనం, ఎన్నో కోరికలు, ఆశలు. మహాపాపాత్మకరమైనది. మరి అది ఎన్నో పాపాలను కూడా చేస్తుంది. విపరీతమైన కోరికలు ఉన్నప్పుడు ఏమవుతుంది, పాపాలు కూడా చేస్తాం. ఎగ్జాంపుల్ కూడా చెప్తాను. ఉదాహరణకి మరి ఏదో విపరీతంగా మంచి వస్తువు కొనుక్కోవాలి, డబ్బులు లేవు. మరి ఉద్యోగంలో ఎవడో నీకు ఇంత ఈ పని నాకు చేసి పెట్టామంటే నీకు డబ్బు ఇస్తాను. వెంటనే మన కోరిక గుర్తొస్తుంది, ఈ డబ్బు వచ్చిందంటే అది కొనుక్కోవచ్చు కదా, అది ఇది లేకే కదా నేను అది కొనుక్కోలేకపోతున్నానని మనసులో తెలుసు. అది బ్రైబ్, అది లంచం, తీసుకోకూడదు అన్నది తెలుసు. తెలిసినా కూడా ఆ కోరిక వచ్చి దాన్ని పక్కన పెట్టింది, ఆ విచక్షణని తుడిచిపారేసింది. ఎందుకు, కోరిక అంత గట్టిది కాబట్టి, అంత బలవత్తరమైనది కాబట్టి. అది ఆ విచక్షణని పక్కకు నెట్టేసి తప్పు పని చేయించి నీ కోరిక తీర్చుకోవడానికి నీకు దారి, ఇదే దారి. నువ్వు తప్పు చేసైనా నువ్వు తీర్చుకోవచ్చు నీ కోరిక అని చెప్తాను. కాబట్టి అదొక ఎగ్జాంపుల్ అన్నమాట. సో తప్పు అని తెలిసి కూడా ఎందుకు చేస్తున్నాము, కోరిక తీర్చుకోవడానికి చేస్తున్నాం. అదే భగవంతుడు చెప్తున్నారు. ఎందుకు ఫోర్స్ఫుల్ గా తప్పులు చేస్తారంటే కోరిక తీర్చుకోవడం కోసం. కామయేష క్రోధయేష, కామం వల్ల క్రోధం వల్ల. అది ఎందుకు వస్తోంది, రజోగుణం వల్ల పుడుతున్నాయి ఈ కామాలు క్రోధాలు. రజోగుణమే మరి కోరికల్ని కలిగించేది. మహాశను అంటే ఇక దురాశాపూర్వకం, ఎన్నున్నా ఇంకా కావాలనిపిస్తుంది, అది పాపాత్మకరమైనది, మరి తప్పు పనులు చేయిస్తోంది. విద్యేనం ఇహ వైరినం, తెలుసుకో ఇహ ఈ ప్రపంచంలో వైరినం, ఇంతకంటే పెద్ద శత్రువు లేదని నువ్వు అర్థం చేసుకో అని చెప్తున్నారు. సో అర్జున ఎందుకు తప్పులు చేస్తున్నారు అని అడిగేవు కదా, ఇది కేవలం కోరిక, ఆ కామం వలన, కోపం వలన, అది రజోగుణంతో ఉద్భవించి తర్వాత క్రోధంగా పరిణమిస్తుంది ఆ కామం. మరి అంతే కదా, అది తీర్చుకోలేనప్పుడు కోపం వచ్చేస్తుంది. మనకు అసలు ఏది వీలవ్వడం లేదు, ఈ చిన్న కోరిక కూడా తీరడం లేదు, అందరూ అన్ని బాగానే కొనుక్కుంటున్నారు, మనకి ఏది సాధ్యం కావడం లేదు అంటూ మొదలవుతుంది కోపము. తద్వారా ఈర్ష్యలు ఇవన్నీ కూడా వస్తాయి. కాబట్టి ఈ రజోగుణం వల్ల కోరిక, ఆ తర్వాత కోపంగా, ఆ కోరిక కోపంగా మారుతుంది. కాబట్టి ఇదే ఈ ప్రపంచానికి కబళించేటటువంటి పాపమయ శత్రువు. కోపం చూపిస్తున్నారు, అదే పెద్ద శత్రువు. ధూమేన వ్రియతే వహ్ని యథా దర్శో మలేన చ యథోల్భేన వృతో గర్భ తథా తేనేదమావృతం. సో ఒక చేత అగ్ని, మురికి చేత అద్దం. మరి గర్భస్థ శిశువును మావి ఎలా అయితే కప్పివేస్తుందో, ఈ మన యొక్క ఆత్మజ్ఞానాన్ని ఈ కామం, ఈ కోరిక అనేది కప్పివేస్తుంది. మరి ఆత్మజ్ఞానం, మనలో ఆత్మ ఉంది, అది సచ్చితానందం అంటున్నాం. మరి మనందరం ఎందుకు ఇలా దుఃఖంతో, కోపంతో, కోరికలతో, ఈర్ష్యలతో, అసూయలతో బాధపడుతున్నాము? ఎందుకంటే ఈ కోరిక అనేది మన ఆత్మజ్ఞానాన్ని కప్పివేసింది. ఎప్పుడైతే ఆత్మజ్ఞానాన్ని మనం అర్థం చేసుకోగలుగుతామో, చూడగలుగుతాము, చవి చూడగలుగుతాము, మనకి ఈ బాధలేవి ఉండవంటున్నారు. నిత్యానందం, సచ్చిదానందం వస్తుందంటున్నారు. భగవంతుడి మోక్షానికి అది కారణం అంటున్నారు, భగవంతుని చేరుకోవడానికి. మరి మనం అందరిలో అది ఉన్నప్పుడు ఎందుకు కనిపించడం లేదు మనకి అనే డౌట్ మన అందరికి వస్తుంది. ఎందుకు అంటే ఈ కోరిక వలననే. ఈ పొగని ఎలా అయితే అగ్ని కప్పేసిందో, అగ్నిని ఎలా అయితే పొగ కప్పేసిందో, మురికి ఉంటే అద్దం ఎలా కనిపించదో, మరి గర్భస్థ శిశువు చుట్టూ ఈ మావ ఎలా ఉంటుందో, అలాగే మన ఆత్మజ్ఞానాన్ని, ఆ సచ్చిత్తానంద తత్వాన్ని ఏది కప్పివేసింది, ఈ కోరికే కప్పివేసింది, ఒక ముసుగులాగా. ఆ కోరిక ఉండటం వల్లే మనం ఆత్మజ్ఞానం అంటే ఏమిటో తెలుసుకోలేకపోతున్నాం. సో ఆత్మజ్ఞానాన్ని తెలుసుకోవాలంటే కోరికని తీసివేయాలి, ఆ ముసుగుని, అంటే వైరాగ్యం తెచ్చుకోవాలి. క్రమేణా కావాలి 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 అనే భావాన్ని వదులుకోవటానికి సాధన చేయాలి. ఇంద్రియాణి మనోబుద్ధిర్ అస్యాధిష్టానముచ్యతే ఏతైర్విమోహత్యేషా జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఎక్కడుంటోంది ఈ కామం? సరే, కామం అన్న ఆత్మజ్ఞానాన్ని కప్పివేస్తోంది అంటున్నారు. అసలు ఈ కామం తీసివేయాలంటే ఇది ఎక్కడుంటుందో తెలియాలిగా. దాన్ని తీసివేయాలంటే ఆ ముసుగుని
సరే తీసివేద్దామని ప్రయత్నిస్తున్నాం, కానీ ఎక్కడుందో తెలుసుకోవాలి కాబట్టి చెప్తున్నారు. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలు. సో మన 5 ఇంద్రియాలు, మన మనస్సు, మన బుద్ధి అన్నిట్లో ఈ కామం అనేది ఉంటుంది. మరి అంతే కదా, ఇంద్రియాలు ఫస్ట్ అన్నిటికంటే బయటికి ప్రొజెక్షన్. మనకు అవి కళ్ళు చూస్తాయి, సోఫా చూసి అది ఎంతో బాగుందనుకోబట్టే ఆ కోరిక పుట్టింది. ఆ కోరిక పుట్టబట్టే మరి మనస్సులో కావాలి కావాలి అనే కోరిక కలిగింది, తీవ్రమైన కోరిక. వెంటనే బుద్ధి అది డబ్బు లేదు అని చెప్పింది. అప్పుడు బుద్ధి చివరికి ఆ ఆ తప్పు మార్గంలో డబ్బుని ఆర్జించటం కూడా తప్పని తెలిసినా కూడా బుద్ధిని కూడా పక్కకు నెట్టేసి బుద్ధి కూడా లొంగిపోయింది కోరికకు. కాబట్టి ఈ కోరిక అనేది ఇంద్రియాలు, మనస్సు, బుద్ధి వీటి మూడిట్లో కూడా ఉన్నది. బుద్ధి కూడా లొంగిపోతుంది అనమాట అక్కడికి. సరే, ఇంద్రియాలు ఎలాగో ముందు కోరిక కలిగిస్తాయి, మనస్సుకు చెప్తాయి. మనస్సు వెంటనే అబ్బా ఇది బాగుంది కొనుక్కుందాం అని లొంగిపోతుంది. బుద్ధి ఉంది, దానికి తెలుసు డబ్బు లేదు, ఈ లంచం తీసుకోవడం తప్పు అని తెలుసు. అయినప్పటికీ అది కూడా కోరికకు లొంగిపోయింది. సరే ఏదోలే ఇది తీసుకుంటే కొనుక్కోవచ్చు, కోరిక తీరుతుంది. సో ఈ 3 కూడా ఆశ్రయాలు. కోరికకు ఆశ్రయాలు ఏమిటి అంటే ఇంద్రియాలు, మనస్సు, బుద్ధి. అవి వీటి ద్వారా మన జ్ఞానాన్ని కప్పివేసి మనందరినీ మోసం చేస్తోంది ఈ కామము. ఈ కామం ఏం చేస్తోంది? ఇంద్రియాల ద్వారా, మనస్సు ద్వారా, బుద్ధి ద్వారా మనలో ప్రవేశించి మన యొక్క జ్ఞానాన్ని కప్పివేసి ఒక ముసుగు వేసేసి మన ఆత్మ జ్ఞానానికి మనందరినీ ఈ రకంగా మోసం చేస్తూ కష్టాలకు గురి చేస్తోంది ఈ భౌతిక ప్రపంచంలో. తస్మాత్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి త్వం నువ్వు ఇంద్రియాణ్యాదౌ ఈ ఇంద్రియాలు వీటన్నిటిని కూడా నియమ్య కంట్రోల్ చేసుకో భరతర్షభ, భరతవంశ శ్రేష్ఠుడా అర్జునుడా అంటున్నారు. కాబట్టి ఈ ముసుగు అనేది మరి ఈ కోరిక అనే కామం ఎందులో మరి మన ఇంద్రియాల్లో, మనస్సులో, బుద్ధిలో ఉంటూ మన ఆత్మజ్ఞానాన్ని కప్పివేసింది. కాబట్టి ముందు నువ్వు చేయవలసిన పని ఏమిటి అంటే ఈ ముసుగు తీయాలంటే నీ ఇంద్రియాలను కంట్రోల్లో పెట్టుకో. ఏది చూస్తే అది కావాలని అనుకోవద్దు, చూసిన వాటన్నిటి వెనక ప్రలోభాలు పెంచుకోవద్దు. పాప్మానం ప్రజహిహ్యేనం అంటే ఇంద్రియాలను మొట్టమొదటి నీ చెప్పు చేతుల్లో కంట్రోల్లో ఉంచుకుని జ్ఞాన విజ్ఞాన నాశనం, జ్ఞాన విజ్ఞానాలను నాశనం చేసేటటువంటి ఈ పాపకరమైన ఈ కామాన్ని నువ్వు నెట్టివేయి అని చెప్తున్నారు. కాబట్టి భరతవంశ శ్రేష్ఠుడా అర్జునుడా, అందుకని మొట్టమొదటి నువ్వు ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకో, నీ కంట్రోల్లో ఉంచుకో. నియమించుకో అంటే కంట్రోల్ చేసుకో, నీ చెప్పు చేతుల్లో ఉంచుకుని జ్ఞాన విజ్ఞానాలను నాశనం చేసే ఈ కామం అనే పాపిని పారద్రోలు. ఈ కోరిక తగ్గించుకో. ఎలా తగ్గించుకుంటావు? ఇంద్రియాలను కంట్రోల్ చేసుకో. ఏది చూస్తే అది కావాలి అని అనకుండా, చూసినా కూడా రియాక్ట్ అవ్వకుండా ఉండటం నేర్చుకో. చూస్తాము, ఎన్నో ఉంటాయి బజార్లో, అన్ని మనకు దొరుకుతాయా? మనకున్నది చాలు అనేటటువంటి చిన్న సాధనతో స్టార్ట్ చేయొచ్చు అన్నమాట. ఇంద్రియాలు, మనస్సు, బుద్ధి, ఆత్మ మరి ఈ మూడిట్లో ఈ కోరిక ఉండి ఇంద్రియాల్లో, మనస్సులో ఇంటెలిజెన్స్ అంటే బుద్ధిలో ఉండి మరి ఆత్మ జ్ఞానాన్ని కప్పివేస్తున్నాయి ఈ కోరిక ఈ మూడిట్లో ఉంది అని చెప్పుకున్నాం. సో ఇవి ఎలా ఉంటాయి అంటే ఒక బండిగా మనం ఊహించుకుంటే రథంలాగా ఈ 5 గుర్రాలు, 5 ఇంద్రియాలు అవి ఎలా ఉంటాయి? రథాలు, గుర్రాలు ఎవరు కంట్రోల్ చేయకపోతే ఇష్టం వచ్చినట్లు వెళ్ళిపోతూ ఉంటాయి. వాటికి ఏది బాగుంటే అటు వెళ్ళిపోతూ ఉంటాయి, అంతే కదా. ఈ కళ్ళెం అనేది ఏమిటి? గుర్రాలను ఆపడానికి ఉంది, కానీ దానంతట అది ఆపగలదా? ఒక సారథి ఉండి ఆపాలి. ఇదేమిటి? గుర్రాలు అటు వెళ్తున్నాయి, అటు కాదు ఇటు వెళ్ళాలి అని చెప్పి కళ్ళెం లాగుతాడు. సో కళ్ళెం ఏమిటి? గుర్రాలు ఎటు తీసుకుపోతే అటు వెళ్ళిపోతూ ఉంటుంది కళ్ళెం అంటే మన మనస్సు ఈ ప్రలోభాలు ఏది చూపిస్తే అటువైపు వెళ్ళిపోతూ ఉంటుంది. కానీ ఎవరు ఆపుతారు? బుద్ధి ఆపుతుంది. ఇదేమిటి? అటు వెళ్ళిపోతున్నావు, అటు కాదు మనం వెళ్లాల్సింది ఇటు, అది తప్పు మార్గం, ఇది కరెక్ట్ మార్గం అని మనల్ని సరైన మార్గంలో పెట్టే సారథి ఎవరు అంటే బుద్ధి. అయితే ఈ కోరిక బలంగా ఉన్నప్పుడు బుద్ధి కూడా మరి లొంగిపోతూ ఉంటుంది. సో వెనక ఉన్న ఆత్మ, జీవాత్మ సాక్షిభూతం, ఎందులోనూ కల్పించుకోదు, ఏది చెప్పదు, అన్ని కూడా చూస్తూ ఉంటుంది, సచ్చిత్తానంద తత్వమైన ఆ జీవాత్మ. సో అది మనకి ఈ పాయింట్ అర్థం అవటానికి ఈ చిత్రం ఇక్కడ చూపిస్తున్నారు. ఇంకొక రకంగా కూడా ఇక్కడ చూడవచ్చు. ఈ గుర్రాలన్నీ ఎటువైపు వెళ్తున్నాయంటే ఈ ప్రపంచంలో కనిపించే అట్రాక్షన్స్
బయటికి మనకి ఇవన్నీ ఎంతో అందంగా ఎంతో బాగుంటాయి. చీరలు, నగలు, వస్తువులు, సోఫాలు, పరుపులు, ఇళ్ళు, కార్లు ఇవన్నీ మనల్ని మభ్యపెడుతూ కోరికల్ని కలిగిస్తూ ఉంటాయి. అవి ఇంద్రియ విషయ భోగ వస్తువులు అన్నమాట. అవి అన్నిటికంటే కిందున్నాయి మన యొక్క నిచ్చెనలో, ఆధ్యాత్మిక నిచ్చెనలో ఇవి. వీటికి అంటే ఇంద్రియాలు వీటికంటే కొంచెం గొప్పవి. ఎందుకంటే వాటిని కంట్రోల్ చేసుకోవచ్చు. ఇంద్రియాల కంటే కూడా మనస్సు గొప్పది. ఎందుకంటే ఇంద్రియాలు ఏది చూస్తుంది, అవి ప్రలోభపడవచ్చు. కానీ మనస్సు వద్దు అని డిసైడ్ చేసుకోగల కెపాసిటీ ఉంది మనస్సు కొద్దిగా. ఈ ప్రలోభాలను ఆపుకోగలిగే కెపాసిటీ మనస్సు కంటే కూడా బుద్ధి గొప్పది. ఎందుకు? మనస్సు కూడా ప్రలోభాలకు గురి అవుతూ ఉంటుంది. కానీ బుద్ధి ఇంకా విచక్షణ ఉన్నది కాబట్టి మనస్సు కంటే బుద్ధి ఇంకా ఉత్తమం. చెప్తుంది, అరే ఇటు కాదు, నువ్వు అటు వెళ్ళిపోతున్నావు, ఆ గుర్రాలు తీసుకువెళ్తున్నాయని, ఆ ప్రలోభాలకు గురవుతున్నావు, ఇటు కాదు, మనం ఇటు వెళ్ళాలి అని. అందుకని మనస్సు కంటే బుద్ధి గొప్పది, బుద్ధి కంటే ఆత్మ గొప్పది. సో ఈ ఆత్మ అనేది ఇలాంటి ఇంద్రియ భోగాలు ఏది కూడా అంటని సచ్చిత్తానంద స్థితి ఆత్మకు ఉన్నది కాబట్టి బుద్ధి కంటే కూడా ఆత్మ గొప్పది అని చెప్తున్నారు. ఇక్కడ భగవంతుడు మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తున్నారు అనమాట. కర్మేంద్రియాలు ఈ స్థూల శరీరం కంటే ఉన్నతమైనవి. మన మామూలు శరీరంలో కంటే ఈ ఇంద్రియాలు ఇంకొంచెం మిగిలిన పార్ట్స్ కంటే కర్మేంద్రియాలు ఎక్కువ ఉత్తమమైనవి. మనస్సు ఇంద్రియాల కంటే కూడా ఉత్తమమైనది. మనస్సు ఇంకొంచెం దానికంటే హయ్యర్ లెవెల్లో ఉంది. మనస్సు కంటే ఉన్నతమైనది బుద్ధి, మరి బుద్ధి కంటే కూడా ఉన్నతమైనది ఆత్మ అని ఇక్కడ చెప్తున్నారు. ఏవం బుద్ధి పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో మహాబాహువులున్న అర్జున, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పది అని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలమైన శత్రువును సంహరించు. సో ఇవన్నీ ఎందుకు చెప్తున్నారు? మనకు తెలియదా ఏమిటి, మనసు కంటే బుద్ధి గొప్పదని, బుద్ధి కంటే ఆత్మ గొప్పదని అని మనం అనుకోవచ్చు. ఇదంతా మొదట భగవంతుడు చెప్పబట్టే ఈ జ్ఞానం మన వరకు పరంపరగా వచ్చింది. ఆ తర్వాత ఇది మనం క్లియర్ గా అండర్స్టాండ్ చేసుకుంటేనే మరి మనం కామం అనే దాన్ని ఎలా ఆపాలో తెలుసుకోగలుగుతాం. ముందు ఏది ఎఫెక్ట్ అవుతున్న కామం ఎందుకు కలుగుతోంది అంటే ఈ భోగ వస్తువుల వల్ల ఇంద్రియాలు వాటిని చూస్తున్నాయి. అవేమో మనస్సుకు సప్లై చేస్తున్నాయి. మనస్సు బుద్ధిని కూడా ఒక్కోసారి ఎఫెక్ట్ చేస్తోంది. సో అదే విధంగా ఆపోజిట్ గా చూస్తే బుద్ధి విచక్షణతో మనస్సుకు చెప్తోంది వద్దు అని. అప్పుడు మనసు ఇంద్రియాలు చూపించిన ప్రలోభాలను త్రోసిపిచ్చేస్తోంది. అప్పుడు ఇంద్రియాలు ఏ భోగ వస్తువు చూసినా రియాక్ట్ అవ్వకుండా ఉండగలుగుతున్నాయి. సో ఈ ఆర్డర్ తెలుసుకుంటేనే మనం ఆ కోరిక అనే దాన్ని తగ్గించుకోవచ్చు. కాబట్టి ఇలా బుద్ధి కంటే ఆత్మ గొప్పది అని నువ్వు గుర్తించి మరి అప్పుడు నువ్వు ఈ ఆత్మలో ఉన్న గొప్పతనాన్ని అలా ఈ కోరికను వదిలించుకున్నప్పుడే చూడగలవు. కాబట్టి ఈ విషయాన్ని నువ్వు గుర్తించి బుద్ధి కంటే కూడా ఆత్మ ఇంకా విచక్షణ కంటే కూడా గొప్పదని గుర్తించి ఆ బుద్ధితో నువ్వు మనస్సు నిలకడ చేసుకుని ఈ కామ రూపంలో ఉన్న ఈ కామం అనే శత్రువును నువ్వు సంహరించు, ఈ కోరిక అనే దాన్ని నువ్వు అరికట్టు అని చెప్తున్నాను. సో ఇక్కడ మనం నేర్చుకున్న పాఠం ఏమిటి ఈరోజు అంటే ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి. సో కోరిక అనే దాన్ని జయించాలి. ఎందుకంటే అది ఆత్మ ఉన్ననాళ్ళు మనకు ఆత్మజ్ఞానం అనేది కలగదు. సో ఈ ఆత్మజ్ఞానం కలగాలంటే ముందు కోరికను జయించాలి. మనస్సును ఎలా జయిస్తాం? మనస్సును హరినామ జపం చేయడంలో, భగవద్గీత చదవడంలో నిమగ్నం చేయాలి. సో భగవంతుని గురించి జపించడం, శ్రవణం చేయడం, కీర్తన చేయడం, వినడం, భాగవతం, భారతం ఇవన్నీ చేయటంతో మన మనస్సు ఈ బాహ్య కోరికల నుంచి క్రమేణా తగ్గించుకుని భగవంతుడి వైపుకు తిప్పవచ్చు. అంతర్గతంగా ఆత్మ వైపుకు, అంటే భగవంతుడు లోపల ఉన్నాడు పరమాత్మ రూపంలో, దాని వైపు తిప్పాలి అంటే ఈ బాహ్య ప్రపంచం నుంచి, ఈ కోరికల నుంచి మైండ్ని యువతల వైపు కన్వర్ట్ చేయండి లోపలికి. అది ఎలా చేయొచ్చు అంటే భగవంతుని గురించి జపము, ఆలోచన. ఏ విషయం చూస్తే దాని మీదే ఆసక్తి కలుగుతుందని నిన్న చూసాం. ధ్యాయతో విషయాన్ పుంస అంటే ఏ విషయాన్ని ధ్యానించితే దాని మీదే మనకి ఆసక్తి కలుగుతుంది, తద్వారా కోరిక కలుగుతుంది. సో భగవంతుని గురించి ఆలోచిస్తే ఈ విషయాల గురించి ఆలోచించకుండా ఆయన మీదే కోరిక, ఆసక్తి పెరుగుతుంది. కాబట్టి ఎలా ఆలోచిస్తామంటే ఆయన నామ జపం ద్వారా, ఆయన కీర్తనలు పాడుకోవడం ద్వారా,
మనస్సులో హరినామ జపం, భగవద్గీత చదవడం, భాగవతం చదవడం, ఆయన గురించి శ్రవణం చేయడం ద్వారా. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఇంతతో 3rd చాప్టర్ ని కంప్లీట్ చేశాము. రేపు ఈ కర్మయోగం చాలా ఇంపార్టెంట్. ఎందుకంటే రోజువారీ మనందరం పనులు చేస్తూ ఉన్నాం కాబట్టి, ఈ మార్గంలో కూడా ఈ పనులు చేస్తూనే భగవంతుడిని పొందొచ్చు అంటున్నారు కాబట్టి, మనం వేరే ఏమీ చేయక్కర్లేదు. ఈ పనులు చేస్తూ ఏ రకంగా భగవంతుని పొందొచ్చో ఇలా ఇంకా ఇంకా వివరంగా రేపు ఎల్లుండి కూడా చెప్తారు. అందుకని ఈ మార్గం మనకి ఎక్కువ సూట్ అయ్యే మార్గం కాబట్టి ఇది చాలా ఆ రకంగా ఇంపార్టెంట్.